వాతి ఒక్క కథ నా దేవి ఇక్కడ నా వాతి ఒక్క కథ రామ రామనే రామ సుభిక్షంగా సుందరంతన ఉద్యానవనాలతో ఏనాడు విరజిల్లుతున్నది సుందరశీల పట్టణము. ఆగో కన్న తల్లి ఏ దేవుని గుళ్ళల్లో పూజ చేయలేదు, ఏ దేవుని మొక్కలేదు. ఆగో కన్న తల్లి గర్భవాసమందు వల దేవుడు వచ్చి బలవాడి కట్టి వరదేవుడు వచ్చి వరవీయంగా ఆ కన్న తల్లి గర్భవాసమందు లేక లేక ఇద్దరు బిడ్డలు పుట్టిండ్రు. పెద్దడాలో
కన్న తల్లి గర్భవాసం లేక లేక ఇద్దరు బిడ్డలు ఏడాడు పుట్టిండ్రో అగో పెద్ద బిడ్డ అరుణావతి చిన్న బిడ్డ కరుణావతి అగో పెద్ద బిడ్డ పెరిగి పెద్ద తర్వాత అగో పెళ్ళిడు పిల్లకు ఇక్కడ గాని 12-24 గంటల దూరము విశ్వాల నగరాన్ని ఏలేడు వాడి క్షత్రియ మహారాజుకి లగ్గం చేసిండ్రు అగో పెద్ద బిడ్డ కరుణావతి అత్తగారి పట్టణం లోపల ఉంటున్నది అగో చిన్న బిడ్డ కరుణావతి చదివియ బల్ల వలకలు పట్టుకొని కానీ చదివియ బల్ల శాస్త్రం నేర్చుకుంటున్నది అగో కన్న తల్లి బేడి వస్తున్నది కవలవన్నం తింటున్నది 7 ఏళ్ల పిల్ల వాడుకోడు పోతున్నదయ్యా అట్లా కొన్ని రోజులు వారాలు పక్షాలు మాసాలు గడుస్తున్నాయి అగో మాసాలు గడవగా అగో ఈనాటికైనా ఆనటిగా భారతదేశం లోపల అగో వాళ్ళ ఇళ్ళ కత్తిని గొప్ప పండుగ అంటే అగో రాబిట్ల పండుగ నాడు మంది పిల్లగల్లని దేవత అక్కలుంటే అక్కలు తమ్ములుంటే తమ్ములు కట్టుకుని రాకెట్లు కట్టుకొని వెళ్ళిపోవంగా 5 ఏళ్లకు ఒక్కసారి చక్కెర గుడికలంటే పోసుకొని ఏనాడు పోతున్నారు అగో కన్న తల్లి సుందర దేవే అమ్మా అచ్చటుల్ల బయటలు వస్తున్నది కన్న తల్లి సుందర దేవి అగో కన్న తల్లి సుందర దేవి అచ్చటల్లో చూసింది బయటల్లో చూసింది నా గర్భవాసం ఉంది 2 బిడ్డలు ఉన్నారు కానీ 2 బిడ్డలతో అడిగల నాకు ఒక కన్న పడుకున్న మాట ఉంటే మరి వాళ్ళ ఈ పొద్దునాడు వేలుపుల వారి ఇళ్ళల్లా అగో ఆత్మగల్ల కట్టయ్యా 2 బిడ్డలే అన్నాడు ఒకగాను ఒక కడుమను అన్నాడయ్యా అగో కన్న పడుకున్న పడికే కన్న తండ్రికి కట్టం దానం వేసుకొని వల్ల 11 రోజులుగా పండుగ చేస్తున్నాడు 2 బిడ్డలు ఉండబడికే 11 రోజుల సంది కన్న తండ్రి ఫోటో చూసుకుంటా నువ్వు ఎక్కడ వెళ్ళిపోతువే నానా ఓ నాడగట్టయ్య నువ్వు ఎడచెవరు పోతు నాయన్నో నీకు 11 రోజులు అవుతుంది నాయన అగో పెంట మీద కోడి పిల్లలు గత తల్లిగా వినట్టుగా నీ జీవనం బాగానే నాడగట్టయ్యా నీ ప్రాణం వెళ్ళిపోగానే నానా నీ కొడుకు నీ బిడ్డలాదికి రాలేదా ఇద్దరు బిడ్డలు కన్న తండ్రి మీద వాడి కలకల కండలు పెట్టిండ్రు ఆగో రేపటి కాలం లోపల మాకు మోకాళ్ళ ముందర కాయి మోసేది ఊరుకు దూరమై కాడికి దగ్గరాయి మంచాల వాడి మరణమైపోయినాడు నాకు తలకొండ పెట్టాలి కన్ను పడుకున్నాడు గాని అగో తల కూసుండి ఏడ్చుటానికి 2 నాకు కన్న బిడ్డలు ఉన్నారు రేపటి కాలం లోపల నేను మరణమైపోతే నాకు తల కొర్ర పెట్టడానికి అగో కన్న కొడుకు కావాలని కోలుతున్నది సుందరి దేవి కన్న తల్లి సుందరి దేవి కోలుతుంటే వద్దులు కోలుతున్నాయి మతులు మీద బస్సులు మరి కోలుతున్నాయి అగో ఎడమ కంటి సోకము ఎర్రాయి పారుతున్నది పొడి కంటి సోమ కుంభదాన వర్షం అవుతున్నది అగో కన్న తల్లి యొక్క 7 మేడల్ల 7 మేడల్ల కలకల కంటలు పెట్టుకుంటే 7 ఆరు ఉంటున్నదో అగో మంది లోపల మారు విశాలపడ్డది అయితే నా భర్త నా బేడి ఎలా వస్తాడు నా భర్త వచ్చిన తర్వాత నేను ఏ రాజ్యం ఉన్నా ఏ దేశంలో నేను వెళ్ళిపోతా తిరుపతి తిరంగ ఓనంది మానంది కాశీ గయ విమలవాడ యాత్ర
తల్లి సంగతి లోపల ఉంటేనే గాని రాళ్ళకి కాడ రాజ్యాన రాదు రాజ్యం వేరిండు దేశం వేరిండు ఒకనాడు రోజు లోపల బలబల తెల్లారే బ్రహ్మనాథరికి కరకరపతి వస్తే కన్నా ఉల్లెంకలేస్తే అగో కొమ్మంత పొద్దెక్కే భోజనాలు వెళ్ళడాయే కొడుకులారా నా భార్య సత్యాంధ్రాలు నేను లేని ఒక్కడి అందిన వాళ్ళు నీళ్ళు తాగవారు అలనాటి కాలం సత్యకాలం కాబట్టి గసొంటి పెద్దలందరూ భర్త వచ్చరాక భార్య అన్నం తినకపోయేదాట మరి ఇప్పుడు అగో ఇప్పుడంతా సినిమాటాకి ఎక్కడ ఉన్నదయ్యో అయ్యో భర్త వచ్చిన కల్లా మంచి అన్నదిని మా చెక్కలుతున్నారు ఈ కాలం లేడీసు ఇప్పుడేడా బారున్న లోపలికి వెళ్ళిపోతున్నా అని అరే వంటి గుర్రానికి నెల మంది నమ్మిల ఒడిని ఒక శనగలు పెట్టుకోవాలి వేడికి ఎట్లా వస్తున్నాడు రాజ్యాన రాదు ఎట్లా వస్తున్నాడు రామ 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 రామ
వచ్చింది ఓ పెద్దలారా నా అమ్మవారు సుందరి దేవినే అమ్మా భర్త వచ్చరాకడ కళ్ళతోని చూసింది కన్న తల్లినేమో నా భర్త వస్తున్నా మేలి బంగారం నా పూసల్ల దారం నా పుణ్యమాతి పురుషులు నా తలపై గొడుగు వస్తుందని కోరి భగవంతుని పూయల కన్న భర్త పూయలు గొప్పవారి ఆడవిల్ల చెమ్ముతోని ఉదకాల్ని చేతుల్ని వాళ్ళు పట్టుకొని ఎట్టివాడు మోడాని ఎక్కిరియవోలేదు గుడ్డివాడు మోడాని గురిపియవోలేదు ముసలివాడు మోడాని మూతి పోట్లు ఓడవలేదు అన్నల రాజ్యమే అడవి రాజ్యం అనుకున్నా కొడుకుల రాజ్యం కొండ రాజ్యం అనుకున్నా చేసుకున్న భర్త రాజ్యమే ఆడవాళ్లకు సవారాజ్యం అంటారవ్వా నా భర్త నాకు ప్రత్యక్ష దైవం భర్త పాదాలు గడుకోని వస్తానని అమ్మవారయ్య నిత్యమల్ల పూలు నిత్యమల్ల పూలు సర్వా సంపంగి దేవా గన్నేరు పుష్పాలు పట్టుకొని ఎట్లా బయలెల్లి వస్తున్నది ఆ కన్న తల్లి ఎట్లా వస్తున్నది జై నందాన జై రాగనంద